이게 다 사람뼈라니. 대체 무슨 일이 있었던 걸까요? 대전 동구 낭월동, 골령골이라고 불리는 이곳에서 대전 동구청과 한국전쟁기 민간인 학살 유해 발굴 공동조사단이 지난 9월 22일부터 40일간 일정으로 피해자 유해를 발굴 중입니다. 골령골에서는 한국전쟁기인 1950년 6월부터 7월까지 군인과 경찰에 의해 민간인을 대상으로 법적 절차 없이 대량 학살이 벌어졌습니다. 희생자 규모는 최소 4천여 명에서 최대 7천여 명. 최근까지 수습된 유해는 40여 구 정도였습니다. 그런데 지난 10월 20일 희생 추정지에서 피해자들의 유해가 한꺼번에 다수 발견됐습니다. 유해는 3.8제곱미터 너비에 몰려 있었으며 헝클어진 실타래처럼 어지럽게 엉켜 있었습니다. 현장을 직접 두 눈으로 본 취재기자는 마치 높이 쌓아 올린 장작 더미가 무너져 내린 듯한 모습이었다고 전했습니다. 산기슭 아래에 약 서너 명이 누울 만한 면적의 사람의 뼈가 무더기로 이렇게 쌓여 있습니다. 이게 총살 후에 시신을 아무렇게나 내던진 것으로 보여지는데요. 매우 처참합니다. 발굴을 하는 사람들마저 너무 충격적이라고 얘기들을 하고 있는데요. 박선주 단장이나 안경호 총괄 담당이 그 장면을 보고 눈물을 흘렸다고. 공동조사단을 이끄는 박선주 유해발굴단장은 학살 당시 시체들이 제대로 묻히지 않은 채 한쪽에 쌓여 방치된 것으로 추정했습니다. 무슨 이게 몇 구 정도나 될 것 같습니까? 글쎄 한 20, 30구, 39 많으면 39 정도 이게 보이는 게. 묻은 거예요? 아니면? 이건 묻은 것 같지가 않고 이렇게 쌓여놓은 것 같아. 처음엔 이렇게 집어넣었다고 생각했는데 지금 가만히 있다 10몇 분 보니까 이렇게 시체를 갖다 이렇게 던져가지고 쌓아 올리는 거, 싼 것 같아. 이번에 발견된 유해까지 포함하면 발굴 유해는 80여 구에 이릅니다. 공동조사단은 이번에 유해가 나온 아래쪽에도 뼈가 더 쌓여 있을 것으로 보고 해당 구역을 집중 조사할 계획입니다.